মাগফিরাতর 10 দিন গেছে গি, নাজাতর 10 দিন আপনার আমার সামনে। নাজাতর 10 দিনর মধ্যে আল্লাহর নবী, বিশ্ব নবী রহমাতুল লিল আলামিন ইতিকাফ করতা, ইতিকাফ করে। বলেন সুবহানাল্লাহ। সাল্লাল্লাহু হাদিস শরীফের মধ্যে আছে, ইতিকাফ হইল তিন প্রকার। ইতিকাফ কয় প্রকার? তিন প্রকার। ওয়াজিব ইতিকাফ, সুন্নত ইতিকাফ, মুস্তাহাব ইতিকাফ। ওয়াজিব কয় প্রকার? তিন প্রকার। ওয়াজিব ইতিকাফ কারে কয়? সুন্নত ইতিকাফ কারে কয়? আর মুস্তাহাব ইতিকাফ কারে কয়? জানার দরকার আছে না নাই? আছে। সংক্ষেপে জানুন। ওয়াজিব ইতিকাফ হইল মান্নত রোজা। একটা জিনিস আমি মান্নত করলাম, যদি আমারে আল্লাহ ধনী বানাই দিলে, তা বিদেশে হই যায়, তা আমি একটা রোজা রাখবো। বিদেশে যদি হই যায়, বিদেশ যাইতাম নিয়ত করছি, আল্লাহ বিদেশ যাওয়াই না, আমি আল্লাহ নিয়ত করলাম, আমি ধনী হইতাম। দুইটা বাড়ির মালিক আল্লাহ মালিক দিলে, বানাইয়া দিলাইলে আমি দুইটা রোজা রাখবো। একটা গাড়ির মালিক বানাইয়া দিলাইলে আমি দুইটা রোজা রাখবো, একটা রোজা রাখবো। এটা কি মান্নত রোজা? এটা কি মান্নত রোজা? এর জরা যদি ভুল করি, অন্য হাদিস আছে। এতেকাফ তিন প্রকার, ওয়াজিব এতেকাফ, অর্থাৎ ওয়াজিব উলামা, সমস্ত উলামায়ে কেরাম ঐক্যমত, একমত, এটা আপনার মান্নত রোজা। এটা কি? মান্নত করলাম আমরা যদি যে কোনো জিনিস আমার আল্লাহ যদি ধনী বানাইলে একটা রোজা রাখবো। কয়টা? বা সম্পদের মালিক আল্লাহ বানাইলে, সন্তানের মালিক আল্লাহ বানাইয়া দিলে, দুইটা রোজা রাখবো। ওয়াজিব এতেকাফ শেষ। মুস্তাহাব, মুস্তাহাব এগুলো হইল আপনার, মুস্তাহাব এতেকাফ হইল আপনার নফলর মতো। রাখলে সওয়াব আছে, না রাখলে কোনো গুনাহ। ওয়াজিব, সুন্নতে এতেকাফ, এটা হইল সুন্নতে মুআক্কাদা। সুন্নতে আল্লাহর নবী, বিশ্ব নবী, রাহমাতুল লিল আলামিন রমজানের শেষ দিনে হইল সুন্নতে মুআক্কাদা হইল 10 দিন এতেকাফ করতা। এটারে কয় সুন্নতে মুআক্কাদা, এটা ছাড়লে কবিরা গুনাহ। এটা প্রত্যেকের উপরে আপনার আমার জরুরি। উম্মতে মুহাম্মদী যারা আছে, সবার উপরে হইল জরুরি এতেকাফ করতাম। হাদিস শরীফের মধ্যে আছে, যদি কেউ আমরা জরুরতন পারি না, তে অত্র এলাকা থাকি যুব সমাজ অথবা মুরব্বি নাকি আমরা একজনরে দিতাম। আর এলাকাতে যদি একজনরে দিতাম পারি না, তে সবাই আপনার আমার কবিরা গুনাহ হইব। এটা হইল সুন্নতে মুআক্কাদা, সুন্নতে। ওয়াজিব এতেকাফ হইল মান্নত রোজা। চাইলে রাখতে পারো দুইটা, হ্যাঁ? যে কোনো দিন মান্নত রোজা, ওয়াজিব এতেকাফ। সুন্নতে এতেকাফ হইল সুন্নতে মুআক্কাদা এটা। ছাড়লে কি হইল না? ছাড়লে কি? আপনারা প্রত্যেকের উপর হইল জরুরি এতেকাফ করতে। কিন্তু আপনি যদি পারি না, কাজ কামের মধ্যে ব্যস্ত, যে অত্র এলাকা থেকে একজন নির্ধারিত করতাম। কয়জন? একজন নির্ধারিত করতাম, আর সারা সমস্ত তার উপরে বার দিতাম, আর যে গ্রামের পক্ষ থেকে তারে দিতাম, হে তার পালন করতো। এটা সুন্নতে মুআক্কাদা। আর হাদিস শরীফের মধ্যে আছে, রমজানের শেষ 10 দিন আল্লাহর নবী বিশ্বনবী রাহমাতুল লিল আলামিন এতেকাফ করতেন। জোরে কই না সুবহানাল্লাহ। ওয়াজিব এতেকাফ গেল, সুন্নত এতেকাফ গেল, মুস্তাহাব এতেকাফ হইল আপনার চাইলে রাখতে পারবা, না চাইলে কোনো গুনাহ নাই। চাইলে দুই রাকাত নফল নামাজ পড়উক্কা, বলে দুই দিন আমি তিন, লাস্টর তিন দিন আমি 27 দিন আনাইমু, হ্যাঁ, সওয়াবর নিয়তে দুই তিন দিন, তিন দিন, এগুলো হইল মুস্তাহাব। মুস্তাহাব যে কোনো জিনিস হইল, করলে সওয়াব আছে, আমল করলে সওয়াব আছে, না করলে কোনো গুনাহ নাই। বুঝেন না? না করলে কোনো গুনাহ নাই। পরিষ্কার কথা। তে ভাইয়া, এতেকাফ কয় প্রকার? সবাই, এতেকাফ কয় প্রকার? তিন প্রকার। তিন প্রকার। একটা হইল ওয়াজিব এতেকাফ, ওয়াজিব এতেকাফ হলো মান্নত রোজা। দুই নম্বর হলো সুন্নতে মুআক্কাদা, সুন্নতে এতেকাফ। সুন্নত, এটা হলো আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজানের শেষ 10 দিনে এতেকাফ করতে হবে 10 দিন, সুন্নতে মুআক্কাদা। এখানে ছাড়লে কবিরা গুনাহ। গ্রামের সমস্ত লোক এটা ওয়াজিব, ফরজ। এটা যে ছাড়ি দেয়, অত্র এলাকাতে একজন যদি এতেকাফের মধ্যে না যায়, তো সবাই আপনি আমি কিন্তু গুনাহগার হই। মুস্তাহাব এতেকাফ। মুস্তাহাব এতেকাফ চাইলে আপনি আমি দুইটা রাখতে পারি, তিন দিনে পাইতে পারি, লাস্টে 27 তারিখে যাম, বুঝছেন নি? মুস্তাহাব এতেকাফ। তে বুঝাইছি যে ইনশাআল্লাহ। এর মধ্যে যদি বুঝায় না, তে ইউটিউবের মধ্যে সার্চ মারি দিয়ে পাইবেন। সার্চ মারলে পাইবেন যে এতেকাফ কয় প্রকার, হুজুরে কইলে কইছি না। আমরা আনা যাই আইছি না। এবার আসুন, এই রমজানুল মুবারক শবে বরাত তো গেছে, শবে কদর রাত্রে, এমন একটা রাত আছে, সামনে আর 27 তারিখ। হাদিস শরীফের মধ্যে আইছে, এই রমজানুল মুবারক বেশি বেশি করি আপনি আমি মানে হে 70, 1 টেকা দিলে, তে 70 গুণ সওয়াব কে দিবা? আল্লাহ। এর কারণে বিশ্বনবী রহমাতুল্লিল আলামিন ফরমাইন, উম্মতেরা রে, মুসিবত থাকি তুমরা যদি বাঁচতায় চাও, তাহলে দুনিয়ার জিন্দেগির মধ্যে, কষ্টের মধ্যে বেশি বেশি করি সদকা খয়রাত করো। সুবহানাল্লাহ। তাড়াতাড়ি এই সময় চলে আসে। হাদিস শরীফের মধ্যে আইছে, নারে তকবীর, নারে রিসালাত। রব্বুল আলামিন সর্বপ্রথম তোমার মায়া